做伙讀聖經，今仔日8月26，咱做伙來讀哀歌第一章到第五章。咱用的版本是現代台語譯本。第一章，哎呀，這个早前人客人的城市，現在竟然拋荒；早前佇列國受敬重的，現在竟然親像寡婦。早前佇逐城市做王后的，現在竟然落魄甲做奴隸。伊規暝哀哭，滿面目屎。早前的愛人，現在無一个來安慰。伊的朋友出賣伊，變做伊的對敵。猶大流亡佇外邦，受苦做苦工。𪜶蹛佇列國，袂當安閒徛起。𪜶受圍困，無路逃脫。通到錫安的大路哀傷，因為無人來過節。所有的城門荒廢，祭司哀嘆，少女悲傷，錫安鬱卒痛苦。伊的對敵變做主人，伊的仇人繁榮喪勢，因為伊一遍閣一遍背叛，上主予伊受苦，伊的囡仔予對敵掠去。錫安的榮華已經消失。伊的領袖親像揣無草場的鹿，𪜶閃避追入𪜶的人，毋過無力通走。耶路撒冷困苦流浪的時，回想伊早前的榮華，伊的子民落佇對敵的手頭，無人救濟伊。對敵看見伊淪陷，諷刺恥笑伊。耶路撒冷犯大罪，成做人的笑柄。早前尊重伊的人，看伊現在赤身露體，就藐視伊。伊家己哀嘆、見笑、走去味。伊的污穢蓋著伊的裙，伊毋捌想著家己的結局。伊的墜落予人著驚，無人安慰伊。上主啊，求你看我的苦難，因為我的對敵佇對我讖笑。對敵伸手搶奪伊全部的財寶。伊看著外族人侵入聖殿，就是上主禁止𪜶入去的所在。人民哀嘆塗氣，四界揣食，為著救性命，提財寶換食物。上主啊，求你壓落看，看我變做遮爾悲慘。恁遮的過路人，恁敢攏無要緊？恁四面觀察，敢有人親像我按呢受苦楚？這是上主大受氣的時，予我承受的痛苦。伊對頂面降火，佇我的骨頭內面咧燒。伊設羅網纏我的跤，予我跋倒退後。伊放我孤單，予我歸入悲慘。伊將我罪過的擔縛佇我的頷頸，予我精力焦去。主將我交佇我無力對抗的對敵手中。主擊殺我所有的勇士。伊調集大軍攻擊我，奪取我的少年人。主吞噬我的人民，親像佇酒窟踏葡萄仝款。我為著這个事啼哭，我的目屎直直流，無人佇身邊安慰我，無人予我閣再得著氣力。我的人民孤苦無助，因為我的對敵刣贏我。錫安伸雙手祈求，毋過無人安慰伊。講著哪國，上主已經下令，予四周圍的人成做伊的對敵，𪜶將耶路撒冷看做污穢的物。上主公義，毋過我違背伊的命令。萬國的人民，請聽，請看我所受的痛苦。我的少女，我的青年，攏受掠去。我共朋友求援助，毋過𪜶欺騙我。我的祭司佮長老揣食欲救性命，煞斷氣死佇城內。上主，你看咧，我遮爾不幸痛苦，我的腸仔絞緊，我的心肝閣歸球，因為我大大背逆。佇街路有兇殺，佇厝內有死亡。人聽著我害害慘，毋過無人安慰我。對敵聽見我拄著的災禍，攏因為你刑罰我來歡喜。願你宣告的日子來到，予對敵佮我仝款受苦難。願你看見𪜶所做的邪惡，共𪜶刑罰，親像你因為我的罪過，刑罰我相款。我因為哀嘆無煞，我的心神衰懶。第二章，哎呀！上主竟然發大生氣，予錫安見笑，伊將以色列的榮華對天彼落地。佇伊受氣的日，連家己的跤墊聖殿，伊嘛無顧念。上主毀滅哪國攏總的草埔，一屑仔攏無憐憫。伊發大生氣，拆毀猶大的堡壘，予猶大佮伊的領袖徹底受凌辱。伊發大生氣，消滅以色列所有的氣力。對敵來時，伊毋伸手保護，伊親像火焰吞沒哪國，將伊所有的攏燒毀。伊親像對敵向我開弓，親像敵人用箭射我。伊將阮勇壯的少年人攏刣死。伊的大生氣發出，親像火燒毀錫安的布棚。上主親像對敵毀滅以色列，伊拆毀以色列的宮殿，予堡壘荒廢。伊諦聽猶大人民的悲傷佮哀哭。伊毀壞伊家己徛起的所在，親像毀壞園仔。伊拆毀聖殿，上主予錫安的人袂記得節期佮安息日。伊佇大受氣中棄殺君王佮祭司。上主放殺家己的祭壇，放殺伊的聖所。伊將宮殿的圍牆交予對敵，出在𪜶拆毀。𪜶佇上主的殿內大聲宣喊，親像佇過節。上主決定欲拆毀錫安的城牆，伊求準繩欲破壞，伊的手無閣收回。伊予城樓佮城牆哀哭，做伙倒壞。錫安的城門已經待佇塗裡，上主降斷城門的門掣，君王佮領袖攏受放逐去列國。錫安無人講解律法，先知無閣對上主得著異象。錫安的長老坐佇箍跤，恬恬無出聲。𪜶額塗沙粉捎頭殼，身軀穿麻衫。耶路撒冷的少女頭犁犁澹到塗跤。我的目睭因為流目屎失明，我的腸仔絞絞，我的五臟消揚，我的同胞受蹂躪，囡仔佮嬰仔昏倒佇城內的廣場，𪜶親像受傷的戰士昏倒佇廣場。佇老母的胸前慢慢斷開，𪜶問老母講：有啥物通食無？有啥物通啉無？耶路撒冷，我會當替你講啥物？我會當用啥物比並你？錫安，我通用啥物佮你比較來安慰你？你的空喙親像海遐爾大，啥人會當共你醫治？你的先知看見的是無影跡騙人的異象。𪜶毋捌指出你的罪，予你悔改，毋免受掠。𪜶傳予你的是虛假，行迷路的默示。所有的過路人攏拍噗仔，害頭恥笑耶路撒冷，講：這敢是人佇講彼个十全十美的城？這敢是全世界的人攏佇呵咾的城？所有的對敵攏共你變相，𪜶恥笑你，咬牙切齒講：阮已經將伊吞滅啦！阮就是佇等候這日，焦阮親目看著啦。上主已經完成伊的計劃，實現伊早前定著的警告。伊拆毀一屑仔攏無留情，伊予對敵對你誇口，予𪜶耀武揚威。著對心底求叫主，耶路撒冷的城牆啊！願你的目屎親像江河直直流，暝日無停。願你的目睭流目屎無歇睏，著佇逐暗換更的時起來求告。向上主吐露你的心聲，親像拚水，著舉雙手為著恁的囡仔的性命祈禱。𪜶佇街路枵甲倒欲死去。上主求你看，看你敢捌按呢共人責罰過？婦人人敢通食家己所生所養飼的嬰仔？祭司佮先知哪通佇上主的聖殿受殺害？少年人佮老人攏倒佇街路，少女佮青年人攏死佇刀下。你佇受氣的日，共𪜶刣死，一絲仔攏無留情。你對四面牢住我的對敵，親像叫人來計算。佇上主受氣的日，無人會當逃脫，會當保存性命。對敵刣死我所有養育的兒女。第三章，我予上主受氣的我的刑罰，受盡苦痛。伊趕我入去黑暗，四面無光。伊一再下手拍我，規日無停，予我消散落肉。伊壓制我的骨頭，伊用悲慘包圍我，用苦楚攻擊我。伊予我蹛佇黑暗中，親像已經死真久的人。伊用牆圍困我，予我袂當逃脫。伊用真重的重擔共我縛著。我哀求呼叫，伊毋聽我的祈禱。伊用拍過的大石擋我的路，予我的路坎坷彎曲。伊親像埋伏的熊，嘛親像覓地的獅，聽候欲攻擊我。伊逼我離開大路，共我拆喙，放佇路邊仔。伊開弓，共我當做紅心射。伊用箭地內的箭射入我的心，我成做萬民的笑柄。𪜶規暝規日做歌恥笑我。伊用苦菜強迫我食，用苦酒強迫我啉。伊用喙石仔磨斷我的喙齒，用塗沙粉崁我。我的生活失去平安，我已經袂記得幸福是啥物，所以我講，我的元氣消失，毋敢閣期待上主解救我。回想我的痛苦佮流浪，親像佇食苦菜、啉苦酒。想起這个事，我的心沉重鬱卒。毋過當我想起這件事，我就閣有向望。上主的慈愛永遠存在，伊的憐憫永袂斷絕。逐早起換新，你的信實廣大。我的心講，上主是我一切福氣的源頭，所以我欲向望聽候伊，信靠伊，揣求伊的人，上主施恩予𪜶。人著吞忍聽候上主的救恩，因為這是好。人應該佇少年的時背伊的擔，因為這是好。人著家己一个恬恬坐著，這是上主予伊的擔。人應該面曝佇塗跤，按呢可能猶有向望。著久在人扒面皮，忍受一切的凌辱。主袂永遠棄殺人，伊雖然予人憂愁，猶原會照伊豐盛的慈愛憐憫人。伊毋甘予人受苦，予人憂傷。所有受掠的，予人吞呾壓制，主一定關懷。至懸者所賜的人，人權受剝削，主一定關懷。人佇法庭受冤枉，主一定關懷。若毋是主的旨意，人敢會當有啥物成就？災禍抑是祝福，敢毋是攏出自至懸者的命令？人因為家己的罪受刑罰，有啥物通埋怨？咱著反省檢討家己的行為，回轉歸向上主。咱著向天頂的上帝誠心舉手祈禱。阮犯罪悖逆，你無赦免阮。你發大生氣追入阮，你下手咒罵阮，攏無留情。你覕佇密雲內底，阮的祈禱袂當透到你遐。你予阮成做鞋帶糞掃，佇萬民中受棄殺。阮所有的對敵攏大聲攻擊阮，阮拄著驚嚇佮陷阱，經歷死亡佮毀滅，為著同胞受毀滅。我的目屎親像江河直直流，我的目屎直直流，流袂停。直到上主看顧，對天憐憫，看見城內婦女的遭遇，我的心非常痛苦。敵人無緣無故追入我，親像佇掠七鳥仔，𪜶欲予我死，活我陷落深坑，閣用石頭踢掉坑口，水淹過我的頭殼，我想我無命啦。上主啊，我對深坑底求叫你的名，你捌聽我的祈求，求你毋通踢目耳空，毋聽我喊求的聲。我呼求的時，你有倚近我，共我講，毋免驚。主啊，你捌替我伸冤，贖回我的性命。上主啊，你有看見我受委屈，求你宣判我正直無罪。你知對敵按怎怨恨我，圖謀欲害我。上主啊，你有聽見𪜶辱罵我，知影𪜶害我的計謀。你聽見我的對敵規日攻擊我的話，佮𪜶欲陷害我的陰謀。你看，對早起到暗暝，𪜶不時唱歌鄙笑我。上主啊，求你照𪜶的行為報應𪜶，求你予𪜶心硬，共𪜶咒詛。求你發大生氣追入𪜶，共𪜶對上主你的地消滅。第四章啊，黃金竟然暗淡無光，純金竟然失去光彩，聖殿的石頭竟然散甲規家路。錫安尊貴的子民價值親像純金，現在煞予人看做燒灰師傅做的粗灰。豺狼猶舊予伊的囝試奶，我的子民竟然親殘忍親像曠野的跺鳥，食奶的嬰仔無能通啜，喙焦甲喙舌黏佇頂臼。囡仔討食物，連一屑仔攏無人分予𪜶。平時食山珍海味的人，現在餓死佇街路。過去生活奢侈的人，現在佇糞埽堆揣物食。上帝一萬年久毀滅索多瑪，無用人的手。我的子民的罪比索多瑪子民的罪閣較重。過去錫安的拿細耳人比雪較白，比奶較純。𪜶的身軀比紅寶石較紅，生做媠親像藍寶石。現在𪜶的面比火炭較烏，消散落肉，散甲親像柴。𪜶佇路裡無人會認得，予人刣死的比餓死的較好。餓死的是無食物，慢慢消散來死。我的子民受毀滅的時，連仁慈的老母攏煮家己的囝食。上主發大生氣，摒出腹內的烈火，用火燒錫安，連地基嘛共伊燒毀。世間的君王佮地上的子民攏袂當相信，有對敵會當攻入耶路撒冷的城門。這攏是因為𪜶先知的罪惡佮祭司的罪孽。𪜶殺死城內公義正直的人， 𪜶親像亡人佇街路四界踅，規身軀目甲全全血，無人敢摸𪜶的衫，恐驚無清氣。人喊𪜶走，閃開！恁這个無清氣的人，莫倚來！𪜶變做難民四界流浪，無一个國家肯收留𪜶。上主親身共𪜶趕散，無閣看顧𪜶。祭司無受看重，長老無受尊重。阮看甲目睭花，猶看袂著救助的向望。阮等候，閣再等候的，竟然是一个無力解救阮的國家。對敵追蹤阮的跤步，害阮毋敢佇街路行。阮的日子滿啦，阮的結局到啦。追入阮的人比空中佇飛的鷹鳥較緊。𪜶佇山裡追入阮，佇曠野埋伏等候阮。上主抹油選立的君王是阮的性命，阮捌按呢想：佇伊的保護下，阮會當佇列國中生存。毋過，伊落佇陷坑，予人掠去。以東人，烏斯的子民啊，出在恁歡喜快樂，可悲的麻話輪到恁啉，恁欲啉甲酒醉，赤身露體。錫安啊，你罪過的刑罰已經滿，上主袂閣予你受放縱。以東啊，上主欲刑罰你，欲暴露你的罪惡。第五章，上主啊，求你會記得阮的遭遇，壓落看阮所受的凌辱。阮的產業落佇身份人的手中，阮的厝體予外族人摕去。阮成做無爸的孤兒，阮的老母親像寡婦，阮連啉家己的水嘛著付錢，連家己欲行的柴嘛著買。阮親像頷頸掛擔的牛，予人趕，落落夜深無通歇睏。阮著向埃及佮亞述投降，才食會飽。阮的祖先犯罪，但𪜶嘛已經無佇地啦。毋過，阮煞因為𪜶的罪受苦。做奴才的人管轄阮，嘛無人救阮脫離𪜶的手。曠野有強盜，阮著冒性命的危險揣食。阮因為枵餓發熱，皮膚烏親像火爐。婦人佇錫安受強暴，少女佇猶大的城鎮受凌辱。阮的領袖予人吊起來，老人無受尊重，少年人受逼畫石磨。囡仔因為歹柴跋倒，老人無閣佇城門口聚集，少年人無閣彈琴作樂。阮的心無閣有喜樂，跳舞變做哀哭。阮的王冠對頭殼落落來，阮犯罪，阮有災禍啦！阮因為這个事心煩意亂，目屎予阮的目睭蒙霧。錫安山已經拋荒，豺狼佇遐賴賴趖。上主，你永遠存在，你的統治直到萬世代。你是按怎一直袂記得阮？你是按怎長期棄殺阮？上主啊，求你予阮回心轉意，予阮回頭歸向你。求你換新阮的性命，親像早時的日子。你若通永遠想起阮？你若通永遠棄殺阮？咱今仔讀的聖經節，佇哀歌第一章到第五章。